देख रहे हैं सिटी इंडिया न्यूज चैनल हक की आवाज। अस्सलाम वालेकुम नाज़रीन, मज़किया सादिक सिटी इंडिया न्यूज़ के मुत्तहिदा ज़िला महबूब नगर की मुकामी खबरनामा अक्स महबूब नगर में आपका इस्तकबाल करती हूँ। खबरों से पहले सुनते हैं एक हदीस शरीफ। गुल अज़रो खतामु हदीस नबवी सल्लल्लाहु अलैहि वसल्लम احب البلاد الى الله مساجدها مسلم شریف اللہ کے نزدیک سب سے محبوب جگہ مسجدیں سخنیرا जरचल्ले के कम्युनिटी हेल्थ सेंटर में कोरोना मरीजों के लिए एक खसूसी वार्ड कायम करने की हिदायत ज़िला महबूब नगर कलेक्टर एस वेंकटराव ने दी। आज बरोज़ चहारशुंबा ज़िला कलेक्टर ने जरचल्ले के कम्युनिटी हेल्थ सेंटर का अचानक दौरा किया और इस मौके पर कलेक्टर ने अस्पताल के डॉक्टरों से कहा कि कोविड मरीजों को खसूसी वार्ड में रखने की हिदायत दी। अस्पताल में दस्तियाब वार्ड में बिस्तर लगाए जाएं या इलाज की फराहमी के लिए खसूसी कमरे बनाए जाएं और उन्होंने मजीद कहा कि कोरोना मुतासिरीन का इलाज चरचल्ले ही में करें, अगर इमरजेंसी की ज़रूरत हो तभी महबूब नगर या हैदराबाद रवाना करें। कम्युनिटी सेंटर में कोरोना के लिए तमाम ज़रूरी इकदाम करने की हिदायत दी और लोगों में खुसूसन कोरोना की तरफ बेदारी पैदा करने और लोगों को शख्सी फासले पर चलने के लिए उभारने और हमेशा मास्क पहनने की ज़रूरत पर तवज्जो दिलाई। इस मौके पर कम्युनिटी अस्पताल डॉक्टर सुमा शेखर, तहसीलदार लक्ष्मी नारायणा, MPDO जगदीश, बल्दी कमिश्नर सुनीता, CI वीरास्वामी वगैरह मौजूद थे। अयोध्या में राम मंदिर की भूमि पूजा की हिमायत में महबूब नगर ज़िला विश्व हिंदू परिषद और बजरंग दल के जेर निगरानी में संतरे के झंडे की निकाब कुशाई का अहतमाम किया। इस मौके पर उन्होंने कहा कि हिंदुस्तान के तमाम हिंदू कई सालों से इस मंदिर की तामीर के इंतज़ार में थे और उन्होंने कहा कि राम मंदिर के लिए भूमि पूजा का अहतमाम करने पर वज़ीर आज़म नरेंद्र मोदी के मकरूस हैं। राम मंदिर भूमि पूजा के दौरान शहर महबूब नगर के हर हिंदू के घर में कोरोना वायरस के पेश नज़र हर मंदिर में शख्सी फासला बरकरार रखते हुए खसूसी पूजा का अहतमाम किया जाएगा और आवाम से अपील की कि सियासी जाविये से राम मंदिर भूमि पूजा को ना देखें। इस तकरीब में हिंदुओं की एक बड़ी तादाद ने शिरकत की। ఈరోజు అయోధ్యలో ఆగస్టు 5వ తారీఖున అయోధ్యలో రామజన్మ దేవాలయం నిర్మాణం గురించి శ్రీ గౌరవనీయులు ప్రధానమంత్రి నరేంద్ర మోడీ అయినటువంటి పెద్దలు ఈరోజు భూమి పూజ చేయుచున్నారు। యావత్ భారతదేశంలో యావత్ ప్రపంచంలో కూడా హైందవ బంధువులందరూ కూడా ఈ యొక్క భూమి పూజ కార్యక్రమాన్ని భారీ ఎత్తున పండగ మాదిరిగా జరుపుకుంటూ ఉన్నారు। అదే విధంగా ఈరోజు ఎన్నో సంవత్సరాల నుంచి దాదాపు ఒక 70 సంవత్సరాల నుంచి కూడా పెండింగ్ ఉన్నటువంటి రామ జన్మభూమిని ఈరోజు మన హైందవ బంధువులందరికీ కలలు పరిచినాయి। ఈ రకంగా కూడా ఈరోజు ఇమీడియట్గా భూమి పూజ చేయడం వల్ల ఒక 3.5 సంవత్సరాల గుడి పూర్తి అవుతుందని చెప్పేసి నరేంద్ర మోడీ గారు ఈరోజు చెప్పినారు। ఇదే విధంగా యావత్ భారతదేశంలో కూడా ఈరోజు హైందవ బంధువులందరూ కూడా ప్రతి ఇంట్లో రాముని పూజ చేసుకుంటూ అదే విధంగా సాయంత్రము ప్రతి ఇంటి ముందల దీపావళికి మనం ఏదేదైతే ఏ విధంగా అయితే దీపాలు పెడతా ఉన్నామో అదే విధంగా కూడా ఈరోజు సాయంత్రం 6 గంటలకు ప్రతి ఇంటి ముందు కూడా ప్రతి హైందవుని ఇంటి ముందుగా దీపాలు పెట్టుకొని భారీ ఎత్తున బ్రహ్మాండంగా పూజలు చేయాలని చెప్పేసి అందరికీ తెలుపుతా ఉన్నాం। అదేవిధంగా ప్రతి దేవాలయంలో రాముని యొక్క పూజ చేసి ఆ దేవాలయానికి పచ్చతోరణం కట్టించి అదేవిధంగా సాయంత్రం కూడా గుడి దగ్గర కూడా దీపాలు పెట్టి పండగ వాతావరణం సృష్టించాలని చెప్పి కోరుతా ఉన్నాం। విశ్వ హిందూ పరిషత్ పాలమూరు పట్టణం కానీ యావత్ అందరినీ కూడా యావత్ భారతదేశంలో ఉన్నటువంటి హైందవులందరూ కూడా
सूचन इच्छी भारी एत्तिन पंडग जरुपुता इक्कड़ पालमूर पट्टण चौरस्थल ब्रह्मंगार गुडि दग्गर रामन फोटो पेट्टी चाला ब्रह्मांडंगा अंदर की पूज चेसिनां అదే విధంగా కూడంగా అందరి ఇండ్లల్లో కూడంగా విశ్వ హిందూ పరిషత్ ఆఫీసులో కూడంగా ప్రతి హిందువుల ఇండ్లల్లో కూడంగా పూజలు జరుగుతూ ఉన్నాయి. ఈ రోజు ఒక దీపావళి పండుగ మాదిరిగా అందరూ భావిస్తున్నారు. హైందవ బంధులు ఒక పాలమూరు పట్టణంలో కాకుండా మండలాలలో కూడంగా అదే విధంగా కూడంగా పట్టణాల గ్రామాల్లో కూడంగా ఈ పండుగ జరుపుకుంటూ ఉన్నారు. అదే విధంగా విశ్వ హిందూ పరిషత్ నుండి ప్రతి ఒక్క ప్రజలను కోరేది ఏంటంటే ఈ రోజు ఈ కరోనా ఉన్నదున్న సోషల్ డిస్టెన్స్ మెయింటైన్ చేసి ప్రతి ఒక్కరు కూడంగా మాస్క్ పెట్టుకొని చెప్పి ఈ దూరాన్ని మెయింటైన్ చేసి ఒక కరోనా మనందరం కాపాడుకోవాలని చెప్పేసి ఎలాంటి ఇబ్బంది కాకుండా శ్రీరాముని మనం ఈ అందరినీ ఈ కరోనా నుంచి దూరం చేయాలని చెప్పేసి మనం అందరం కూడంగా రాముని ప్రార్థన చేయాలని కోరుతా ఉన్నాం. జై శ్రీరామ్, జై హింద్, జై భారత్. और ट्रेड यूनियन सेंटर के जेर अहतमाम मुल्क भर में मुजाहरों का आगाज. 2019 के रोड सेफ्टी बिल को वापस लेने का मुतालबा. जिला मुस्तकर में CITU से वाबस्ता तंजीम के जेर अहतमाम जिले कलेक्टर के दफ्तर के सामने एक एहतजाजी मुजाहरा किया गया. इस मौके पर जिले सेक्रेटरी कुरुमूर्ति ने कहा कि हमल नकल कंपनी में काम करने वाले मुलाजिमों को कोरोना वबा के पेश नज़र हर माह 7,500 और अशिया ज़रूरियात दिया जाने का मुतालबा किया. उन्होंने मुंतबा किया कि अगर रियासती हुकूमतें इन मुलाजिमों की हिमायत नहीं करती हैं तो CITU से वाबस्ता तंजीम के ज़ेर अहतमाम मुल्क भर में बड़े पैमाने पर तहरीक चलाएँगे. దేశవ్యాప్తంగా ఆల్ ట్రేడ్ యూనియన్స్ CITU, INTC, IFTU, AITC, HMS ఇతర సెంట్రల్ ట్రేడ్ యూనియన్స్ల ఆధ్వర్యంలో 2019 రోడ్డు సేఫ్టీ బిల్లును ఉపసంహరించాలని, రవాణా రంగంలో పనిచేస్తున్న కార్మికులకు నెలకు 7,500 రూపాయలు నిత్యావసరకులు ఇవ్వాలని, ఈ కరోనాలో వాళ్ళందరికీ ఫ్రీగా ఒక్కొక్కరికి 10 కేజీల చొప్పున నిత్యావసరకులు పంపిణీ చేయాలని చెప్పేసి, ప్రభుత్వ రంగంలోని ఆర్టీసీ ఇతర ప్రభుత్వ రంగంలోని కార్మికులను ఆదుకోవాలని చెప్పేసి ఆల్ ట్రేడ్ యూనియన్స్ ఆధ్వర్యంలో దేశవ్యాప్తంగా ఈ ప్రభుత్వాల వైఖరిని నిరసిస్తూ మేము ఈ యొక్క నిరసన కార్యక్రమం చేపడతా ఉన్నాం. ఈ జిల్లాలోనేటువంటి ముఖ్యమైన ఆర్టీసీ కానీ అట్లాగే ఇతర రవాణా కార్మికులు ట్రాన్స్పోర్ట్ రంగంలో పనిచేసిన కార్మికులకు తక్షణమే 7,500 రూపాయలు, అట్లాగే రవాణా ఛార్జీలను ఆర్టీసీ పైన వేస్తున్నటువంటి ఇతర సుంకాలను ఇతర పన్నులను తగ్గించాలని డిమాండ్ చేస్తూ ఇవాళ దేశవ్యాప్త నిరసన కార్యక్రమంలో భాగంగా మహబూబ్నగర్ జిల్లా కలెక్టరేట్ ముందు ఈ కార్యక్రమం నిర్వహిస్తూ ఉన్నాం. దేశవ్యాప్త సమ్మెలో పాల్గొనడానికి ఈరోజు ఆల్ ట్రేడ్ యూనియన్స్ ఈరోజు పాల్గొంటా ఉన్నాయి. INTUC, AITUC, CITU ఈరోజు ఎందుకంటే ఈరోజు రోడ్ ట్రాన్స్పోర్ట్ సేఫ్టీ బిల్ 2019 ఏదైతే బిల్లు తీసుకొచ్చారో ఆ బిల్లు క్యాన్సిల్ చేయడానికి ఈరోజు ధర్నా చేస్తూ ఉన్నాం. ఎందుకంటే ఈరోజు చూస్తా ఉన్న కరోనా వల్ల ఈరోజు రవాణా సమస్య మీద బతికే ప్రతి ఒక్కరి బతుకులు చాలా చిదరభద్రంగా తయారయ్యాయి. కాబట్టి మేము ఇక్కడే చెప్తా ఉన్నాం, అయ్యా ఈ కరోనా వల్ల కనీసం స్టేట్ గవర్నమెంట్ ఇక సెంట్రల్ గవర్నమెంట్ అని ఖచ్చితంగా ఇప్పుడు అందరిని ఆదుకునే బాధ్యత మీ పైన ఉందని చెప్పేసి మేము తెలియజేస్తా ఉన్నాం. मुत्तहदा वरंगल और महबूबाबाद ज़िले सुदूर और इस ज़िले के तहफ़ुज़ एक्ट के कारकुनों के खिलाफ बेबुनियाद इल्ज़ाम लगाने पर जनरल सेक्रेटरी टंकरी शिवप्रसाद यादव ने मजम्मत की. शहर महबूब नगर में वाक़ RNB गेस्ट हाउस में मुनाक़िदा एक प्रेस कॉन्फ्रेंस में ज़िले जनरल सेक्रेटरी टंकरी शिवप्रसाद यादव ने अपनी मुखातिबत में कहा कि वरंगल और महबूबाबाद अजला के सुदूर और इस अजला के कारकुनों के खिलाफ बेबुनियाद इल्ज़ाम लगाने की कोशिश की उन्होंने मजम्मत की और कहा कि तमाम रियासत से मौशरे में मुख्तलिफ बदुनवानियों को बेनकाब करने, इंसाफ, ईमानदारी और गैर मुनाफे बख्श जिद्दोजहद करने वाले कारकुनों पर इल्ज़ाम लगाना गैर अखलाकी रवैया है जिसकी उन्होंने सख्त मजम्मत की. ఈరోజు మహబూబ్నగర్ జిల్లా కేంద్రంలో మీడియా సమావేశం పెట్టుకోవడానికి ముఖ్య కారణం ఏంటంటే వరంగల్ ఉమ్మడి జిల్లాలోని మహబూబాబాద్ జిల్లాలో జగపతి అనే ఆర్టీఐ అధ్యక్షులపైన అక్కడి సర్పంచ్ కానీ అక్కడి రాజకీయ నాయకులు కానీ అతనిపై అతను అంచెలంచెలుగా గ్రామస్థాయి నుంచి జిల్లాస్థాయి, జిల్లాస్థాయి నుంచి రాష్ట్ర స్థాయికి ఎదగడం చూసి ఓర్వలేక ఆర్టీఐ కార్యకర్తపై తప్పుడు ఆరోపణలు సృష్టిస్తున్నారు, తప్పుడు సమాచారం ఇస్తున్నాడు.
అదే విధంగా అతను ప్రతి సర్పంచ్ దగ్గర పైసలు తీసుకున్నట్టు ప్రతి అధికారి దగ్గర పైసలు తీసుకున్నట్లు ఆయన అడ్వకేట్ అని చెప్పి బెదిరిస్తున్నట్టుగా ఆయన చెప్పకపోయినా అక్కడ ఉన్న అధికార నాయకులు అక్కడ ఉన్న సర్పంచి అక్కడ ఉన్న అధికారులు అక్కడ ఉన్న ప్రజా ప్రతినిధులు ఆయన ఎదుగుదలని ఓర్వలేక ప్రతి గ్రామంలో ప్రతి మండలంలో ప్రతి జిల్లాలో ఆయనపై తప్పుడు ఆరోపణలు సృష్టిస్తున్నారు అతను గురించి రాష్ట్ర స్థాయికి అదే విధంగా రాష్ట్ర స్థాయికి కూడా కంప్లైంట్ చేయడం జరిగింది రాష్ట్ర స్థాయి దానిపైన ఎంక్వైరీ కూడా చేయడం జరిగింది ఎంక్వైరీ చేయడంలో మాకు వచ్చిన రిపోర్ట్ ఏంటంటే అతను అటువంటి పని ఏది చేయలేడు అతను ఎదుగుదలను చూసి ఓర్వలేక చేస్తున్నటువంటి నాయకుల పని అని తెలిసింది సో ఇటువంటి చిత్త రాజకీయ నాయకులు ఉన్నంత వరకు ఆర్టీఐ కార్యకర్తలు ఎప్పుడు బెదిరేది లేదు వాళ్ళ కోసం ఆర్టీఐ కార్యకర్తల కోసం మేము ఎప్పుడు ముందుంటాము ఆర్టీఐ కార్యకర్తగా వీళ్ళు చేసే అధికార ప్రతినిధులు ఏదైతే తప్పుడు ప్రచారాలు చేస్తున్నారో అది ఇక ముందు కూడా చేసినట్టయితే మేము తెలంగాణ డీజీపీ గారి దగ్గరికి ఈ విషయాన్ని తీసుకెళ్ళడం జరుగుతుంది ఇప్పటికే ఎస్పీ గారికి విన్నపించుకోవడం జరిగింది దయచేసి ఇటువంటి తప్పుడు ప్రచారాలు ఎవరైతే చేసినా ఎవరైతే ఆర్టీఐ కార్యకర్తపై విమర్శలు చేసినా వారిని కఠినంగా శిక్షించే విధంగా కఠినంగా శిక్షించే పదంలో మేము ముందుకు వెళ్తామని చెప్పి అదేవిధంగా మాకు రాష్ట్ర కమిటీ సూచన మేరకు ఈ కార్యక్రమం నిర్వహించుకున్నాము తద్వారా ఉమ్మడి మహబూబ్నగర్ జిల్లాలో తెలంగాణ రాష్ట్ర వ్యాప్తంగా దీన్ని ఖండిస్తున్నట్టు మీడియా ముఖంగా తెలియజేస్తున్నాను ज़िला जोगुलांबा गढ़वाल के महकुमा सेहत दफ्तर में मुनक़िदा एक सहाफ़ती प्रोग्राम में महकुमा सेहत के ऑफिसर डॉक्टर चंदू नायक ने अपनी मुखातिबत में बताया कि कल तक 3668 कोविड-19 टेस्ट हुए और 867 केसेस दर्ज हुए जिनमें से 746 मुस्बित केसेस थे और 3155 मामलात मनफी होने की तस्दीक हुई है इसी तरह कंटेनमेंट के 80 जोन्स भी कायम किए गए हैं इसी तरह जोगुलांबा ज़िले में दो मुस्तकिल दस्तों पर रैपिड टेस्ट टीमें तश्कील दी गई हैं और गढ़वाल और आलमपुर में 4 डॉक्टर्स को मुतायुन किया गया उन्होंने कहा कि ज़िले में रैपिड किटों की कोई कमी नहीं है और एक माह के लिए काफ़ी हैं जो तकरीबन 4500 किट्स हैं और मज़ीद कहा कि जो भी ज़िले में इजाज़त के बगैर टेस्ट करता है इसके खिलाफ कानूनी कार्रवाई की जाएगी गढ़वाल से नुमाइंदा सिटी इंडिया न्यूज़ महबूब पाशा की रिपोर्ट అందరూ పబ్లిక్ ప్యానిక్ కాకుండా వాళ్ళ ఇంట్లోనే ఉండి పాజిటివ్ వచ్చినా కానీ మన దగ్గర ఆల్మోస్ట్ 26 కేసులు మాత్రమే 26 కేసులు మాత్రమే హాస్పిటల్లో ఉన్నాయి మిగతా కేసులు అన్నీ కూడా పాజిటివ్ కేసులు ఇంటి దగ్గరే ఉండి వాళ్ళు ట్రీట్మెంట్ తీసుకుంటున్నారు 26 కేసులు మాత్రమే 26 మన ఫిగర్ వచ్చేసి 26 పాజిటివ్ కేసెస్ హాస్పిటల్లో ఉన్నారు మిగతా వాళ్ళందరూ కూడా ఆల్మోస్ట్ మైల్డ్ ఏసిమ్టమాటిక్గా ఉండి ఇంట్లోనే ఉండి హోమ్ ఐసోలేషన్లో ట్రీట్మెంట్ తీసుకుంటున్నారు వాళ్ళు సెల్ఫ్ అసెస్మెంట్ వాళ్ళే చేసుకోవచ్చు అది ఈజీ అయిపోతుంది యాక్చువల్లీ మనకి గవర్నమెంట్ ఆ కేసు సీరియస్ ఉన్నదా లేదా అనేది ఒక 4-5 గైడ్ లైన్స్ ఉన్నాయి ఇప్పుడు మనం ఎట్లా అంటే ఫస్ట్ అంటే ఎవరైనా మనం కూడా చేసుకోవచ్చు ఎవరైనా మన పల్స్ నాడి కొట్టుకుంటుందా లేదా అనేది ఆల్మోస్ట్ కొంచెం ఇండికేటర్ వాళ్ళకి తెలుస్తుంది అది 1 మినిట్లో మోర్ దెన్ 100 ఉందనుకోండి మనం కొంచెం థింక్ చేయాలి బిలో 100 ఉందనుకోండి టెక్ ఇట్ ఈజీ 100 ఎబో ఉంది అంటే ఒకటి ప్లస్ ఇట్లా గాలి జర్మలం తీసుకున్నప్పుడు గాలి వదలడానికి 30 సెకండ్స్ మినిమం పట్టాలి నార్మల్ పీపుల్కి అయితే 30 సెకండ్ దాకా హోల్డ్ చేయగలరు 30 సెకండ్ ఆయన హోల్డ్ చేయట్లేదు అనుకుంటే నువ్వు కొంచెం ఆలోచించాలి ఇది నాకు ప్రాబ్లం ఉంది అనేది ఇంకొకటి ఒక 6 నిమిషాలు ఈ రూమ్లో నడవాలి బెస్ట్ వాక్ 6 నిమిషాలు నడిచిన తర్వాత దమ్ము వస్తుంది అంటే దమ్ము లేదు అంటే నార్మల్ ప్రాబ్లం అట్లా కొన్ని నామ్స్ ఉంటాయి అది కాకుండా మన దగ్గర ప్రతి ఇప్పుడు మీకు తెలిసిన ప్రతి సబ్ సెంటర్ ఏఎన్ఎం దగ్గర పల్స్ ఆక్సిమీటర్ అని ఉంటుంది దాంట్లో మన బాడీ ఆక్సిజన్ లెవెల్ ఎంత ఉంటుంది 94 కంటే బిలో ఉంది మనకు 95 ఓకే 94 వచ్చింది దానికంటే తక్కువ ఉంది అంటే మనం ఎవరు 2,300 టెస్టులు చేశాము ఓవరాల్గా దాంట్లో మనకి 700 కేసెస్ పాజిటివ్ ఉన్నాయి नाजरीन आप हमारे तमाम प्रोग्रामों का मुशाहिदा सिटी डिजिटल सेटटॉप बॉक्स के चैनल नंबर 22 और हैदराबाद में एजी सेटटॉप बॉक्स के चैनल नंबर 50 पर मुशाहिदा कर सकते हैं इसके अलावा यूट्यूब फेसबुक और इंस्टाग्राम पर भी हमारे तमाम प्रोग्रामों का मुशाहिदा कर सकते हैं नाजरीन अगर आप यूट्यूब पर हमारे वीडियोज़ देख रहे हैं तो यूट्यूब पर हमारे चैनल को सब्सक्राइब करें लाइक और शेयर करें तो नाजरीन अब मुझे ज़किया सादिक़ को इजाज़त दें और देखते रहिए आपका अपना पसंदीदा चैनल सिटी इंडिया न्यूज़ हक़ की आवाज़ शबा
ఖైర్. అల్లా హాఫిజ్.